హలో గైస్, వెల్కమ్ టు అవర్ న్యూ వీడియో. వైప్ కోడింగ్ టైటిల్ ఏంటి? వెరైటీగా ఉంది, ఎక్సైటింగ్గా ఉంది అని అనుకున్నారా? ఎక్సైటింగ్ ఉంది కాబట్టి క్లిక్ చేశారు, అది తెలుసుగా. వైప్ కోడింగ్ అంటే ఏంటి అనేది ఈరోజు మనం తెలుసుకుందాం. ఈరోజు మనం కవర్ చేయబోతున్నాం వైప్ కోడింగ్. వైప్ కోడింగ్ ఎందుకు ట్రెండ్ అవుతుంది, ఏ ఏ ప్లాట్ఫామ్స్లో వైప్ కోడింగ్ యూజ్ చేస్తారు, అసలు వైప్ కోడింగ్ ఎలా స్టార్ట్ చేయాలి, వాట్ ఈజ్ వైప్ కోడింగ్. అది తెలియాలంటే మనకు ఫస్ట్ ఎల్ఎల్ఎమ్స్ అంటే ఏంటో తెలియాలి. ఎల్ఎల్ఎమ్స్ అంటే లార్జ్ లాంగ్వేజ్ మోడల్స్. లార్జ్ లాంగ్వేజ్ మోడల్స్ అంటే అవి ఒక బ్యాక్ ఎండ్లో వర్క్ అయ్యే ప్రోగ్రామ్స్ లాంటివి. మనకి కనిపించవు, మన యూఐలో అవి ఉండవు, మన ఏ ఇంటర్ఫేస్లో అవి వర్క్ అవుతున్నట్టు మనకు అర్థం కావు, కానీ ఇట్ విల్ బి వర్క్స్ బిహైండ్ ద సిస్టమ్స్. వీటి గురించి ఇన్డెప్త్గా డిస్కస్ చేద్దాం. వైప్ కోడింగ్, దీని డెఫినేషన్ చూసుకుంటే, వైప్ కోడింగ్ ఈజ్ యూజ్ ఆఫ్ నేచురల్ లాంగ్వేజ్ టు ప్రోగ్రామ్ వయా జనరేటివ్ ఏఐ. జనరేటివ్ ఏఐని యూజ్ చేసుకొని మనం ఇచ్చే నేచురల్ లాంగ్వేజ్ని మాత్రమే అనలైజ్ చేసుకొని జనరేట్ చేసే కోడ్నే వైప్ కోడింగ్ అంటారు. ఏంటి బ్రో అంత సింపుల్ అంటే, ఇంకా దీని గురించి తెలుసుకోవాల్సింది చాలా ఉంది కాబట్టి సబ్స్క్రైబ్ చేసుకోవచ్చు. వైప్ కోడింగ్, సో ద కోడింగ్ ఈజ్ డన్ బై ఎక్స్ప్రెసింగ్ ఇంటెంట్ ఆర్ వైప్ రాదర్ దాన్ రైటింగ్ లాజిక్ లైన్ బై లైన్ లాజిక్స్ రాయకుండా మనం ఏ వైబ్లో ఉన్నాం అంటే మనకు రిక్వైర్మెంట్ ఏంటి, మనం ఎలా ఉంటే మనం సాటిస్ఫైడ్గా ఉంటాం, మన మూడ్ ఏంటి, అవన్నీ మనం దానికి ఎక్స్ప్రెస్ చేయగలిగితే అది మన కోడ్ జనరేట్ చేసేస్తుంది. యూ జస్ట్ సే థింగ్స్, రన్ థింగ్స్ అండ్ మోస్ట్లీ ఇట్ వర్క్స్. చాలా కేసెస్లో ఈ వర్క్ అయ్యాయని కూడా వైప్ కోడింగ్ ప్రూవ్ చేస్తుంది. మనం జస్ట్ చెప్తే చాలు. వాట్ ఈజ్ వైప్ కోడింగ్, ఒక ఎగ్జాంపుల్తో అసలు వైప్ కోడింగ్ అంటే ఏంటి అనేది పూర్తిగా అండర్స్టాండ్ చేసుకుందాం. ఒక సింపుల్ అనాలజీ ఏంటంటే, ఒక క్లోతింగ్ స్టోర్ ఉందనుకో, ఆ క్లోతింగ్ స్టోర్ దగ్గరికి మనం పర్చేస్ చేయడానికి వెళ్తాం. ఆ క్లోతింగ్ స్టోర్లో మనకు కావాల్సినవే కాకుండా చాలా రిసోర్సెస్ ఉంటాయి, లైక్ అందరికీ సంబంధించినట్టు ఉంటాయి. సో మనకు కావాల్సిన ఏకైక పర్టికులర్ దాన్ని మనం పిక్ చేసుకుంటాం. అది ఎలాగంటే, అన్ని జెండర్స్లో మన సైజ్ ఏంటి, మన మీడియం ఏంటి, మన టెక్స్చర్ ఏంటి, మనం ఏ ప్యాటర్న్స్లో ఉంటే ఇష్టపడతాం, ఇవన్నిటిని మనం అనలైజ్ చేసుకుంటాం. నెక్స్ట్ మనం అక్కడికి వెళ్ళిన తర్వాత మనం ఎలా అడుగుతాం అనేది ఇక్కడ ఎగ్జాంపుల్లో అబ్జర్వ్ చేద్దాం. ఐ నీడ్ ఏ క్యాజీ సెట్ ఆఫ్ సమ్మర్ అవుట్ఫిట్స్. మనకు సమ్మర్ అవుట్ఫిట్స్ కావాలి అని చెప్పి మనకుంటే మనం అవే పర్చేస్ చేయాలనుకుంటాం. సో సమ్మర్ అవుట్ఫిట్స్ కావాలని అడుగుతాం. నెక్స్ట్ ఇట్ షుడ్ బి టూ ఫార్మల్, ట్రై వార్మ్ అండ్ టోన్స్. అంటే ఫ్లవర్స్ కానీ టెక్స్చర్స్ కానీ ఇలా ప్యాటర్న్స్ కానీ ఇలా ఏం లేకుండా ఒక ఫార్మల్గా ఉండాలి, చెక్స్ ఉండాలి, లైన్స్ ఉండాలి. ఇలా మనకు కావాల్సినవి మనం సైజెస్లో మనం అన్నీ సెలెక్ట్ చేసుకునేసరికి ఏ 3 or 4 ఉంటాయి. ఆ 3 or 4లో మనకు కావాల్సిన ఏదో ఒక దాన్ని మనం ఈజీగా బై చేస్తాం. సో మనకు కావాల్సింది ఏంటి అనేది మనం ఫస్ట్ తెలుసుకుంటే, మన వైబ్ ఏంటి అనేది మనం కనిపెడితే ఈ వైబ్ కోడింగ్ చాలా ఈజీ. అసలు వైబ్ కోడింగ్ అంటే ఏంటి, ఇందాక ఎల్ఎల్ఎం అన్నాం, అది ఏంటి, దానికి దీనికి కనెక్షన్ ఏంటి, అది ఇక్కడ డిస్కస్ చేద్దాం. వైబ్ కోడింగ్ అంటే మనం ఒక లార్జ్ లాంగ్వేజ్ మోడల్ని ట్రైన్ చేయడానికి యూజ్ చేసే ఒక కమ్యూనికేషన్ పాత్ అని చెప్పొచ్చు. ఎగ్జాంపుల్ చూసుకుంటే, బిల్డ్ ఏ క్యాజీ ల్యాండింగ్ పేజ్ ఆఫ్ సాఫ్ట్ గ్రేడియంట్స్ అండ్ జెంటల్ యానిమేషన్స్. అంటే ఒక సాఫ్ట్ గ్రేడియంట్గా మనకు కావాల్సిన ఒక జెంటిల్ యానిమేషన్, అంటే క్లియర్గా సింపుల్గా అలా ఉండే ఒక యానిమేషన్తో నాకు ఒక వెబ్ పేజ్ డిజైన్ చేసివు అని అడుగుతున్నారు. నెక్స్ట్ జెన్ఏఐ ఇంటరప్ట్స్ యువర్ ప్రాంప్ట్ అండ్ జనరేట్స్ కోడ్. జెన్ఏఐ అనేది మనం ఇచ్చిన ప్రాంప్ట్లో ఇంటరప్ట్ అయ్యి దానంతకు అదే కోడ్ జనరేట్ చేసి మనకు ప్రొవైడ్ చేస్తుంది. నెక్స్ట్ యూ టెస్ట్ ఆర్ రిఫైన్ ద అవుట్పుట్, మేక్ ఇట్ సింప్లర్. మనకు వచ్చిన అవుట్పుట్ని మనం చాలా కష్టంగా ఉంటే దాన్ని మనం ఎలాగో సింప్లర్గా మార్చుకుంటాం. నెక్స్ట్ అసలు ఈ జెన్ఏఐ అనేది ఇవన్నీ ఎలా హ్యాండిల్ చేయబడుతుంది. ఇట్ హ్యాండిల్స్ బికాస్ దానికి ముందే లైబ్రరీస్ అన్ని ప్రొవైడ్ చేశారు, లేఅవుట్ లాజిక్స్ చెప్పారు, సింటాక్స్ కూడా దానికి ఆల్రెడీ ఇచ్చారు. సో దీనివల్ల మనకు ఎర్రర్స్ ఏం రావు. దాన్ని మనం జస్ట్ ఎడిట్ చేసుకొని రివ్యూ చేసుకొని డిప్లాయ్ చేసుకుంటే ఈ వైబ్ కోడింగ్ వల్ల మనం మినీ సైజ్ ఆఫ్ ప్రోడక్ట్స్ కానీ అన్నిటినీ డెవలప్ చేయొచ్చు ఈజీగా. ఇప్పుడు మనం డెవలపర్ వర్క్ ఫ్లో అంటే డెవలపర్ అనేవాడు ఎలా ఈ కోడ్ని డెవలప్ చేస్తాడు అనేది మనం తెలుసుకున్నాం. ఇంటెంట్ ఆర్ వైబ్, ఫస్ట్ ఆఫ్ ఆల్ మన వైబ్ ఏంటి అనేది మనం తెలుసుకోగలగాలి.
బేసిక్గా మనకి ఏం రిక్వైర్మెంట్ కావాలి అనేది మనం తెలుసుకుంటేనే ఏదైనా చేయగలం. సో ఫస్ట్ ఆ డెవలపర్ అనేవాడు తన వైబ్ ఏంటో తను తెలుసుకోవాలి. నెక్స్ట్ జెన్ఏఐ ఇంటరప్షన్. మనం ఈ వైబ్ అనేది తెలుసుకున్న తర్వాత ప్రాంప్ట్ జనరేట్ చేసి ఎవరికి ఇస్తాం? జెన్ఏఐకి ఇస్తాం. అంటే మనమే జెన్ఏఐని ఇంటరప్ట్ చేస్తున్నాం. నెక్స్ట్ ఇక్కడి నుంచి కోడ్ అనేది ఏమవుతుంది? జెన్ఏఐ తనకు తెలిసిన తన దగ్గర ఉన్న సింటాక్స్, లైబ్రరీస్, లాజిక్స్, అల్గారిథమ్స్తో కోడ్ జనరేట్ చేస్తుంది. ఆ జనరేట్ చేసిన కోడ్ ఏమవుతుంది? డెవలపర్ అంటే ఎవరు? మనమే. మనం వైబ్ ప్రొవైడ్ చేసినాక మనకి డెవలపర్కి ఫీడ్బ్యాక్గా పంపిస్తుంది దేన్ని? ఈ కోడ్ని మనం తీసుకున్న తర్వాత దీన్ని మళ్ళీ మనం రీఫైన్డ్ కోడ్గా మనం ట్రాన్స్ఫర్ చేసుకుంటాం. సో వైబ్ కోడింగ్ టూల్స్. అసలు ఈ టూల్స్ ఏమేమి ఉన్నాయి? నిజంగా ఇది చాలా బాగుంటుంది. చాట్‌జీపీటీ, జెమినీ ఈ 2 మాత్రమే మనకు తెలుసు. కానీ మనకు తెలియని ఎన్నో టూల్స్, మనకు తెలియని వర్క్స్ చాలా చేస్తున్నాయి. అవి మనకి ఇంకా తెలియదు. సో చాట్‌జీపీటీ, జెమినీ ఇవి 2 ఏమి ఇంట్రొడ్యూస్ చేశాయంటే మనం ఇచ్చిన ప్రాంప్ట్ అని చెప్పుకోవచ్చు. మనం ఇచ్చిన ఏదో కమాండ్ని మనకు రిటర్న్గా టెక్స్చువల్ రూపంలోనే ఆన్సర్స్ ప్రొవైడ్ చేస్తుంది. సో దే ఆర్ నోన్ యాజ్ కన్వర్షనల్ కోడింగ్. అంటే అవి జస్ట్ టెక్స్ట్ రూపంలోనే మన కోడింగ్ని ప్రొవైడ్ చేయగలం. కానీ ఈ కింద ఉన్న 5 టూల్స్ని యూజ్ చేసుకుంటే ఖచ్చితంగా ఒక వెబ్సైట్ని అయితే డిజైన్ చేయొచ్చు. నెక్స్ట్ థింగ్ ఈజ్ కర్సర్. ఈ కర్సర్ అనేది ఎందుకు యూజ్ అవుతుందంటే ఏఐ జనరేట్ చేసిన కోడ్ని మళ్ళీ మనం ఎడిట్ చేసుకోవడానికి కర్సర్ యూజ్ అవుతుంది. నెక్స్ట్ సూపర్ విస్పర్ మనం ఇచ్చిన వాయిస్ ద్వారా కోడ్ జనరేట్ చేస్తుంది. నెక్స్ట్ రెప్లిట్ అనేది మనం ఏఐ డెవలపర్గా బ్రౌజర్స్ క్రియేట్ చేయడానికి యూజ్ అవుతుంది. నెక్స్ట్ లవబుల్ అనేది చాలా ఎక్కువ మంది యూజ్ చేసే ఒక వెబ్సైట్ అని చెప్పవచ్చు, ఏదైనా చెప్పవచ్చు. న్యాచురల్ లాంగ్వేజ్ యూఐ బిల్డర్స్. న్యాచురల్ లాంగ్వేజ్ ద్వారా అంటే మనం ఇచ్చే లాంగ్వేజ్ ద్వారా యూజర్ ఇంటర్ఫేస్ని బిల్డ్ చేయడానికి ఇవన్నీ యూజ్ చేస్తాం. సో ఫ్రంట్ ఎండ్లో యూజ్ అయ్యేది లవబుల్ అండ్ బ్యాక్ ఎండ్స్లో యూజ్ అయ్యేది రెప్లిట్ అండ్ కర్సర్. సో మనకు బేసిక్ కోడ్ కావాలంటే సూపర్ విస్పర్లో చూడొచ్చు. అండ్ అసలు మనం ఏ ఐడియాస్తో ఎటువంటి ప్రాంప్ట్స్తో ఈ 4 వెబ్సైట్స్ని యాక్సెస్ చేసుకోవచ్చు అనేది చాట్‌జీపీటీలోంచి కానీ జెమినీలోంచి కానీ మనం రిట్రైవ్ చేసుకోవచ్చు. సో ఈ 5 యూజ్ చేసుకుంటే మనం ఖచ్చితంగా ఒక వెబ్సైట్ని అయితే డిజైన్ చేయొచ్చు. స్ట్రక్చర్ ఆఫ్ ఎఫెక్టివ్ ప్రాంప్ట్స్. అసలు ఇన్సేపు వైబ్ కోడింగ్ అన్నావు, ఎలా చేయాలి, అసలు ఏం జరుగుతుంది, ఇవన్నీ బ్యాకెండ్లో చెప్పావు. అంటే ఇప్పుడు నేను డెవలపర్ అవ్వాలి అంటే అసలు నేనేం చేయాలి? నా దగ్గర ఉండాల్సిన క్వాలిటీస్ ఏంటి? సో క్వాలిటీస్ ఏం లేదు, మనం ఇచ్చే ఫార్మాట్ ప్యాటర్న్ ఇది ఫాలో అయితే మనం ఖచ్చితంగా చేయొచ్చు. ఇంటెంట్ అంటే అసలు పర్పస్. ఇప్పుడు ఈ వీడియో చూస్తున్నావు, ఒక పర్పస్ ఉంది, ఒక టైటిల్ ఉంది. అలానే ఇంటెంట్, వాట్ ఆర్ యూ బిల్డింగ్? అసలు మనం ఏం బిల్డ్ చేయాలి అంటే ఒక మెయిన్ టైటిల్ లాగా. సో అది మనకు తెలిసింది. నెక్స్ట్ వైబ్ అంటే మనకు కావాల్సిన క్వాంటిటీస్, మనం ఎలా ఫీల్ అవ్వాలి అంటే ఇప్పుడు ఒక వెబ్సైట్ని మనకు డిస్ప్లే అయింది అంటే ఆ డిస్ప్లే అయిన వెబ్సైట్ని మనం చూసినప్పుడు ఒక హ్యూమన్ అనేవాడు ఎలా ఫీల్ అవ్వాలి అనేది ఒక వైబ్. నెక్స్ట్ స్టైల్ ఆర్ కన్స్ట్రెంట్స్ అంటే ఏ స్టైల్లో ఉండాలి, అది ఎవరెవరికి యూజ్ అవ్వాలి. లైక్ టెక్స్ట్ స్టాక్, డిజైన్ చాయిసెస్, ఫీచర్స్. నెక్స్ట్ అవుట్పుట్ ఫార్మాట్, మనకు వచ్చే అవుట్పుట్ కూడా ఎలా ఉండాలి, అసలు ఏ ఫార్మాట్లో మనకు కావాలి, ఇవన్నీ తెలుసుకోవడమే స్ట్రక్చర్ ఫర్ ఎఫెక్టివ్ ప్రాంప్ట్స్. బెనిఫిట్స్ ఆఫ్ వైబ్ కోడింగ్. అసలు వైబ్ కోడింగ్ ద్వారా ఉండే బెనిఫిట్స్ ఏంటి? యాక్సెసిబిలిటీ, ఎఫిషియన్సీ, క్రియేటివిటీ. వీటన్నిటికంటే ముందు ఇట్ రెడ్యూసెస్ అవర్ టైం, మన టైంని చాలా తగ్గిస్తుంది. నెక్స్ట్ యాక్సెసిబిలిటీ, ఈజీ టు యాక్సెస్. అంటే ఒక నాన్ ప్రోగ్రామర్ కానీ అసలు ఒక ఐటీ సాఫ్ట్వేర్కి సంబంధం లేని వ్యక్తి అయినా హీ క్యాన్ క్రియేట్ అప్లికేషన్స్. ఎఫిషియన్సీ, చాలా ఎఫిషియెంట్గా పనిచేస్తుంది, ఎక్కడ హ్యాంగింగ్స్ కానీ ఇలా ఏముండవు. నెక్స్ట్ క్రియేటివిటీ, మన డ్రీమ్ వరల్డ్లో ఉండే ప్రాజెక్ట్స్ని కానీ థీమ్స్ని కానీ వాటిని ఒక రియాలిటీలో వర్చువల్ యూజర్ ఇంటర్ఫేస్లో ప్రొవైడ్ చేయడానికి, మన క్రియేటివిటీని చూపించడానికి యూజ్ అయ్యే ప్లాట్ఫామ్సే ఈ వైబ్ కోడింగ్. రిస్క్, ఖచ్చితంగా ప్రతిధ్వని ద్వారా రిస్క్ ఉంటుంది, బెనిఫిట్స్ ఉంటాయి. రిస్క్, యూజర్ అండర్స్టాండింగ్,
జెన్ఏఐ మనం ఇచ్చే ప్రాంప్ట్ని సరిగ్గా అండర్స్టాండ్ చేసుకోలేకపోతే ఇట్ విల్ బి ఏ రిస్క్. డీబగ్గింగ్ బాటిల్ నెక్స్. మనం ఒకసారి ప్రాంప్ట్ ఇస్తాం, దాన్ని మళ్ళీ డీబగ్ చేయమని మనమే సేమ్ అది ఇచ్చిన అవుట్పుట్నే మళ్ళీ దానికి ఇన్పుట్గా ఇస్తాం. ఫస్ట్ అది అవుట్పుట్ మనకు ప్రొవైడ్ చేసింది అంటే అది కరెక్ట్ అనే ప్రొవైడ్ చేసి ఉంటుంది. దాన్ని మళ్ళీ మనం ఇవ్వడం ద్వారా కొన్నిసార్లు బ్రేక్స్ అవుతుంది. సో దిస్ ఈజ్ నోన్ యాజ్ డీబగ్గింగ్ బాటిల్ నెక్స్. నెక్స్ట్, సెక్యూరిటీ ఇష్యూస్. కొన్నిసార్లు సెక్యూరిటీ మిస్ అవ్వచ్చు. అండ్ ఇప్పుడు కొన్ని ల్యాప్టాప్స్ కానీ మొబైల్స్ కానీ ఇలాంటివి కొన్ని ఇండస్ట్రీ పర్పస్ కోసం మాత్రమే యూజ్ చేసే వాటి ఉంటాయి. అలాంటి వాటిలో ఇలాంటి కొన్ని ఇష్యూస్ ఉండే సాఫ్ట్వేర్స్ కానీ అప్లికేషన్స్ కానీ ఇన్స్టాల్ చేయడం వల్ల కొన్ని ప్రాబ్లమ్స్ వచ్చే ఛాన్సెస్ ఉంటాయి. అండ్ ఎథికల్ కాంకన్స్. జనరేటెడ్ కోడ్ అంటే ఇప్పుడు మనం ఎక్కడైనా ఒక చోట కోడ్ ప్రొవైడ్ చేయాలి ఒక క్లయింట్కి కానీ అలా. సో తను పే చేసిన అమౌంట్కి మనం ఇలాంటి ఫ్రీ రిసోర్సెస్ యూజ్ చేసి కోడ్ జనరేట్ చేసామనుకో, అలాంటి ద్వారా మనకే రిస్క్ వస్తుంది ఎథికల్గా. నెక్స్ట్, వైబ్ కోడింగ్ రిస్క్. అసలు వైబ్ కోడింగ్ ద్వారా ఏమేమి రిస్క్ ఉన్నాయంటే క్రాష్ బోట్. అసలు క్రాష్ బోట్ అంటే ఏంటి? కాంట్రడిక్షన్స్ అంటే కాన్ఫ్లిక్టింగ్ ఆర్ సెల్ఫ్ అపోజింగ్ స్టేట్మెంట్స్. ఇందాక డిస్కస్ చేసినట్టు సేమ్ సెల్ఫ్ అపోజింగ్ స్టేట్మెంట్స్, అది ఇచ్చిన అవుట్పుట్నే మళ్ళీ దానికి క్వశ్చన్ చేయడం ఒక కాంట్రడిక్షన్. నెక్స్ట్, రెపిటేషన్. సేమ్ ఒకటే ప్రాంప్ట్ అంటే ఒకటే ఇన్పుట్నే ఇప్పుడు మనం పైన ఒక కోడ్ ఇచ్చింటాం, కోడ్ కాదు ఒక ప్రాంప్ట్ ఇచ్చింటాం, జనరేట్ మీ ఏ బ్యాక్గ్రౌండ్ సర్టెన్ బ్యాక్గ్రౌండ్ అని. మళ్ళీ సేమ్ అదే కోడ్ని మళ్ళీ ఇస్తాం, సేమ్ అదే ప్రాంప్ట్ని మళ్ళీ ఇస్తాం. అలా రిపిటేషన్స్ చేయడం వల్ల మనం డిఫరెంట్ అవుట్పుట్స్ వస్తాయేమో అని ఎక్స్పెక్ట్ చేస్తాం, కానీ అవే కొన్నిసార్లు క్రాష్ అయ్యే ఛాన్సెస్ ఉంటాయి. నెక్స్ట్, అంబిగ్విటీ అంటే అన్క్లియర్ ఆఫ్ జనరేషన్. మనకు ఒకటి కావాలి, అదొకటి ప్రొవైడ్ చేస్తుంది. ఎందుకంటే మనం అన్క్లియర్గా చెప్పడం వల్ల అది కూడా అన్క్లియర్గా అర్థం చేసుకొని అలానే జనరేట్ చేస్తుంది. నెక్స్ట్, స్టీరియోటైపింగ్ అంటే రిఫ్లెక్టింగ్ సోషల్ బయాస్ అజంప్షన్స్. అంటే సొసైటీలో ఏమనుకుంటారంటే ఇది చాలా ఈజీ అని కొందరు అనుకుంటారు, దీన్ని నమ్మొద్దు అని కొందరు అంటారు, ఎర్రర్స్ వస్తాయని కొందరు అంటారు. ఇలా చాలా వాటి వల్ల ఇది కూడా ఒక రిస్క్ అని చెప్పుకోవచ్చు. నెక్స్ట్, హాలుజినేషన్స్ అంటే అది ప్రొవైడ్ చేసే ప్రతి ఒక్కటి మనం కరెక్ట్ అని మనం అజ్యూమ్ చేసుకొని మనం థింక్ చేస్తూ ఉంటాం. నెక్స్ట్, బయాస్ అంటే బేసిక్గా డిఫరెన్షియేషన్ పార్టిషన్. ఇందులో వచ్చే అవుట్పుట్ని మనం ఇచ్చే ట్రైనింగ్ డేటాని మనం డిఫరెన్స్ చెక్ చేసుకోవాలి, మనం ఇచ్చిన దానికి వచ్చేదానికి కరెక్ట్గా ఉందా లేదా అని. నెక్స్ట్, ఓవర్ జనరలైజేషన్ అంటే ఇప్పుడు మనం ఇప్పుడు ఒక టాపిక్ ప్రొవైడ్ మీ ఏ టాపిక్ ఫర్ సెమినార్ అని అడిగాం అనుకో, అదేం చేస్తుంది, ఒక 50 to 100 టాపిక్స్ ప్రొవైడ్ చేసింది అనుకో, మనకే అర్థం కాదు ఏ టాపిక్ సెలెక్ట్ చేసుకోవాలి. సో ఇలా ఓవర్ జనరలైజ్డ్గా. నెక్స్ట్, మనకిచ్చిన థియరీ అంతా అయిపోయిన తర్వాత లాస్ట్లో దీని ద్వారా మళ్ళీ మీకు ఇది కావాలా అది ఇలా అది ఇంకా ఎక్స్టెన్స్గా మనల్ని అర్థం చేసుకోవడం, అడగడం, దిస్ ఈజ్ నోన్ యాజ్ ఓవర్ జనరలైజేషన్. నెక్స్ట్, టాక్సిసిటీ. దీనివల్ల కూడా హార్మ్ఫుల్ అఫెన్సివ్ కంటెంట్స్ కూడా ప్రొవైడ్ చేస్తాయి. ఈ వీడియో ద్వారా నేను ఏం కంక్లూడ్ చేయాలనుకుంటున్నా అంటే వైబ్ కోడింగ్ ఈజ్ నాట్ ద ఎండ్ ఆఫ్ ప్రోగ్రామింగ్, ఇట్స్ ద బిగినింగ్ ఆఫ్ న్యూ కైండ్ ఆఫ్ క్రియేటివ్ హ్యూమన్ విత్ ఏఐ కొలాబరేషన్. కంక్లూషన్ గురించి డిస్కస్ చేసే ముందు ఒక చిన్న నోట్. ఇంతవరకు వీడియోని చూసామంటే ఇందులో కంటెంట్ ఉంటే ఆ కంటెంట్ నీకు నచ్చితే అర్థమైతే ఒక చిన్న సబ్స్క్రైబ్ చేయొచ్చు. అండ్ ఒక చిన్న కామెంట్, జస్ట్ నీకు ఏమనిపించిందో, నెక్స్ట్ ఏ టైప్ ఆఫ్ టాపిక్స్ నేను చేస్తే బాగుంటుందని అనిపిస్తుందో ఒక చిన్న కమెంట్. సో కంక్లూషన్ ఏంటంటే వైబ్ కోడింగ్ ఈజ్ నాట్ ఎండ్ ఆఫ్ ప్రోగ్రామింగ్. వైబ్ కోడింగ్ ద్వారా కోడింగ్ అనేది ఇంకా అసలు ఆగిపోతుందా, ఇంకా ఫ్యూచర్ జనరేషన్స్లో కోడింగే ఉండదా అంటే నో, కోడింగ్ ఉంటుంది. అండ్ నెక్స్ట్, ఇట్స్ బిగినింగ్ ఆఫ్ న్యూ కైండ్ ఆఫ్ క్రియేటివ్ హ్యూమన్ విత్ ఏఐ కొలాబరేషన్. ఈ వైబ్ కోడింగ్ అనేది కేవలం మిషన్స్ వాటంతట అవే చేసుకోవట్లేదు. సో ఇక్కడ కూడా ఒక హ్యూమన్ అయితే కావాలి. ఆ హ్యూమన్ ఎలా ఉండాలి? క్రియేటివ్గా థింక్ చేయగలిగిన పర్సన్ అయి ఉండాలి. క్రియేటివ్ హ్యూమన్ విత్ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్, ఇవి రెండు కొలాబరేట్ అయితేనే వైబ్ కోడింగ్ పాసిబుల్ అవుతుంది. అంటే ఈ వైబ్ కోడింగ్ వల్ల జాబ్స్ రీప్లేస్ అవ్వంటే ఖచ్చితంగా అవుతాయి. ఇన్ కేస్
ఒక కంపెనీలో 10 మెంబర్స్ ఆఫ్ పీపుల్ వర్క్ చేస్తూ ఉంటే వాటిలో నుంచి ఒక 6 to 7 మెంబర్స్ ఫైర్ అయ్యే ఛాన్సెస్ చాలా ఎక్కువ ఉన్నాయి. ఆ 3 మెంబర్స్లో మనం ఉండాలి అంటే ఇలాంటి 2025లో ఇంకా ఫ్యూచర్లో రాబోయే వాటి గురించి మనం తెలుసుకుంటూ ఉండాలి. వాటి గురించే మనం ప్రాక్టీస్ చేస్తూ ఉండాలి. ఇలా అయితేనే మనం సర్వైవ్ అవ్వగలం. అంతేకాని ఇంకా ట్రెడిషనల్ కోడింగ్ అని వాటినే మనం ఇంకా యాక్సెస్ చేసుకుంటూ ఉంటే మనం ఇంకా ఇలానే అనుకుంటాం. థ్యాంక్ యూ ఫర్ టుడే. దిస్ ఇస్ యువర్స్ అజయ్.